今次我同大家一齊講解下佛手經，呢個經文好簡單，但意義深遠。每次新牌上頸或者每日返工放工，都誠心念3次，就係向佛陀表達敬意同感恩，多謝佢帶俾我哋順利同平安嘅一天。念佛手經，尊重佛陀，念經時要用心虔誠，將佛陀當成最高嘅精神導師去禮敬。手字代表最重要，尊重佛陀就係懷住崇敬同感恩嘅心。佛陀係我哋嘅覺悟榜樣。總之，念佛手經係用真心同佛陀聯繫。佛手經係讚頌佛陀功德嘅經文。泰國人每日祈求平安同智慧，每日清晨或夜晚誠心念3遍，淨化負能量，吸引好運。事不宜遲，立即跟住以下是佛手經。想學更多泰國經咒同知道更多佛牌，記得 like、訂閱同分享俾更多身邊朋友。無私分享經文可以幫助到其他人，帶嚟幸福，自己亦係功德一件。祝福大家事事順利，心想事成。นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ